మీరు డైరెక్షన్ చేసే అవకాశానికి అన్న ముందు జబర్దస్త్ ఇచ్చింది అన్నారు. అవునండి, జబర్దస్త్ లో ఎలా వచ్చారు మీరు? నేను జబర్దస్త్ లో చాలా చోట్ల చెప్పానండి, ఇప్పటికి చెప్తున్నాను. ఏంటంటే నాకు చంద్రన్న, ఆయన లేనిది అసలు వెంకీ అనేవాడు లేడు. అంటే ఒక ఈవెంట్లో నా మిమిక్రీ చూసి నా నెంబర్ తీసుకున్నాడు. నా నెంబర్ తీసుకున్నాక అన్న నేను వెళ్ళాక కాల్ చేస్తాను నీకు అని చెప్పేసి వెళ్ళిపోయాడు మా గురువు గారు. తర్వాత ఒక 1 వీక్ 10 డేస్ అయినా రాలేదు కాలు. తర్వాత ఒక 10 డేస్ తర్వాత కాల్ వచ్చింది. ఎక్కడున్నారా అన్నాడు. అన్న నేనంటే ఒకసారి ఇంటికి మణికొండక అని చెప్పేశాడు. కానీ ఆనందానికి వదులులేవు. అప్పుడే ట్రైన్ ఎక్కేసి సికింద్రాబాద్లో దిగి అక్కడి నుంచి మణికొండకు వచ్చి అన్న కరెక్ట్ 9:30 ఉండమంటే 12:30కు ఏంట్రా నువ్వు ఫస్ట్ రోజే ఇలా అన్నారా అన్న సారీ అన్న తప్పైందన్న అంటే మా ఫస్ట్ స్కిట్ రాముల. ఆ రాముల స్కిట్లో నేను అందులో లేడీ రింగ్ కావాలి రాజు రింగ్ అన్నది లేడీ గెటప్. ఫస్ట్ జబర్దస్త్ ఎంట్రీ లేడీ గెటప్. అప్పుడు ఆ స్కిట్ చేశాక అందరు క్లాప్స్. అది ఫస్ట్ స్కిట్ విన్నింగ్ మీద మేము ఫస్ట్ సంజీవ్ గారు ఉండే దాని డైరెక్టర్. రాగానే వచ్చి అరే రచ్చరవి గాడు వెంకీ గాడు మీరు ముగ్గురు సూపరు, మీరు ముగ్గురు చేసేయండి అన్నాడు ఆయన. అవునా సార్ అంటే వీళ్ళు ముగ్గురు వీడు బాగా చేస్తారు అంటే ఆయన తమిళ్ మీకు తెలుసు కదా సంజీవ్ గారు చాలా పెద్ద డైరెక్టర్. ఒకప్పుడు డి ఆయనే అదుర్స్ అయినా ఇవన్నీ కూడాను. సో ఆయన అన్నాడు వీడిని పెట్టేసుకో నువ్వు వదలకు అనేసరికి అంటే ఆయన పెట్టేసుకోమని చెప్పకముందే చంద్ర గారు మేము టీం అని చెప్పేశాడు మాకు ఇంట్లో. అరే మీరు బాగా చేసుకుంటే నేను మీకు లైఫ్ ఇస్తాను అన్నాడు. అన్నట్టుగానే ఇచ్చిన మాట ప్రకారంగానే మాకు మంచి లైఫ్ ఇచ్చాడు. అండ్ ఈవెన్ ఇప్పుడు మేము తినే తిండిలో అన్నకు కూడా కొంచెం ఉంటది అన్నమాట. ఆయన ఇచ్చింది కొంచెం ఉంటది. అయితే ఇప్పుడు చమ్మక్ చంద్ర గారు మీ మిమిక్రీ చూసి అవకాశం ఇచ్చాను, ఒకసారి ఆ మిమిక్రీ మా కోసం. అంటే మిమిక్రీ అంటే చాలా చేయొచ్చండి, నో ప్రాబ్లం. అంటే అందులో వేరియేషన్స్ ఉంటాయి. ఇప్పుడు నాకు చాలా ఇష్టమైన వాయిస్ అండి, అంటే నాకు పెక్యులర్ వాయిసెస్ ఎక్కువ చేస్తుంటాను నేను. మన ఛత్రపతి సినిమాలో షఫీ గారి డైలాగ్ ఉంటుంది కదండి, నీ అమ్మ కాదురా నా అమ్మ, నాకొక్కడికే అమ్మ, నువ్వు చచ్చావని చెప్పిన 12 ఏళ్లుగా తనింకా నిన్ను గుండెల్లోనే పెట్టి దాచుకుంటుంది. ఇకపై చంపడం అంటూ జరిగితే మొదట తన గుండె నుండి చంపి తర్వాత నిన్ను చంపుతా. ఛత్రపతి వస్స కొల్ల, వాడికి నాకు సంబంధం ఉంది, కత్తికి బొచ్చుకి ఉన్న సంబంధం. ఇలా ఉంటుంది. కళ్ళు మూసుకొని వింటే మాట్లాడుతున్నట్టుగా ఉంది. థ్యాంక్ యూ. ఇంకా నాకు ఎక్కువ పేరు తీసుకొచ్చింది ఏంటంటే గౌతమ్ మీనన్ గారు ఉన్నారు కదా డైరెక్టర్, ఆయన ఘర్షణ మూవీ డైరెక్టర్. యాక్చువల్లీ ఆయన నేను వెంకటేష్ గారి ఫ్యాన్ అండి మెయిన్. అంటే నాకు చిరంజీవి గారు అంటే ప్రాణం, తర్వాత వెంకటేష్ గారి స్టైల్ ఇష్టం, ఇక నాకు గోపిచంద్ గారు అంటే ఇక కోసుకుంటాను అనమాట. సో వీళ్ళు ముగ్గురిని నేను చాలా అంటే చాలా అభిమానిస్తాను. గోపిచంద్ గారు అయినా సరే, వెంకటేష్ బాబు గారు అయినా సరే, చిరంజీవి గారు అయినా సరే, ముగ్గురు అంటే నేను కోసుకుంటాను అనమాట. సో ఈయన అందులో ఘర్షణ మూవీలో సలీం పండా ఉంటాడు కదా, సలీం పండాకి గౌతమ్ మీనన్ గారు డబ్బింగ్ చెప్పారు. అది చాలా మందితో చెప్పించి ఎవరికి సెట్ అవ్వలేదని ఆయనే చెప్పారు అనమాట. ఆ సీన్లో ఒక చిన్న సీన్ ఉంటుంది, రేయ్ టీసీపీ రామచంద్ర, నేను నా కళ్ళ ముందే నా అన్నని చంపావు, ఇంతకింత అనుభవిస్తావు డీసీపీ, చూసావు కదా నీ ఫ్రెండ్ చచ్చిపోయి శవమై ఉన్నాడు, నెక్స్ట్ నీ టీంలో ప్రతి ఒక్కరిని చంపుతా, తర్వాత నీ పక్కనుందే బ్లూ డ్రెస్ నీలాపాకి దాన్ని చంపుతా. చెత్తనా కొడుక ఎక్కడున్నారా? రే ఎక్కడుంటే ఏంది బే, నేనే నీ దగ్గరకు వస్తున్నా, డీసీపీ నువ్వు మగాడి అయితే ఇంట్లోనే ఉండు, ఇప్పుడే వచ్చి తెలుసుకుందాం. ఇలా ఉంటుంది. సో అట్లా ఆ పెక్యులర్ వాయిస్ తీసుకున్నాను. సో అంటే ఎప్పటి నుంచి ఇంట్రెస్ట్ మీకు అది మిమిక్రీ అనేది? నేను ఇంటర్ నుండి అండి. ఇది మిమిక్రీ అని తెలియనప్పటి నుండి, అంటే స్కూల్ నుంచే స్టార్ట్ అయింది. అప్పుడు టీచర్స్ అనుకరించేవాడిని, ఇది మిమిక్రీ అని తెలియదు నాకు, ఆ ఇమిటేషన్ అని కూడా తెలియదు. జస్ట్ సారా లెక్క మాట్లాడతా అనేది తెలీదు. మాది యాక్చువల్లీ మాది వరంగల్ డిస్టిక్ చిట్యాల మండల్ వెలంపల్లి, ఇప్పుడు టేక్మట్ల మండల్ అయింది. మా నాన్నకు జాబ్ వచ్చేసరికి మందమరికి షిఫ్ట్ అయిపోయాం. నేను పుట్టి పెరిగిందంతా మందమరినే. ఇప్పుడు నాన్న రిటైర్మెంట్ అయితే మళ్ళీ బ్యాక్ టు వరంగల్ వచ్చేసాను. కానీ కాకపోతే నేను పుట్టి పెరిగింది అంతా మందమరినే, నా స్టడీ ఇంటర్ వరకు అక్కడే. సో మా మందమరిలో డాన్సర్స్ ఎక్కువ, సింగర్స్ ఎక్కువ, కళాకారులు ఎక్కువ, బట్ మిమిక్రీ నేను ఒక్కడిని ఫస్ట్.
సో అందుకని నా ముందు ఎవరు లేరు కాబట్టి నాకు తెలియదు అది మిమిక్రీ అని. అదే దానికి మిమిక్రీ అని పేరు ఉంటుంది కదా, తెలియదండి. నేను ఇంటర్లో ఒక స్టేజ్ షో ఇచ్చేంత వరకు నాకు తెలియదు అది మిమిక్రీ అంటారని. ఇప్పుడు చిరంజీవి గారి లెక్క మాట్లాడితే ఎట్లుంటది అంటే, ఇప్పుడు నాగార్జున గారి లెక్క మాట్లాడితే ఎట్లుంటది అంటే అని చెప్పేటోని. చిరంజీవి గారి డైలాగ్ అండి. ఓకే, నేను ఫస్ట్ ట్రై చేసిన వాయిస్, షౌక తాలిక తప్పు నా వైపు ఉంది కాబట్టి తల దించుకొని వెళ్తున్నా, అదే తప్పు నీ వైపు ఉంటే తల తీసుకెళ్ళవాడిని. వీరశంకర్ రెడ్డి మొక్కే కళాన్ని పీకేస్తే పీక కోస్తా. సూపర్.